지금이 사냥할 때라는 걸 어떻게 판단할까요? 비결은 사냥 전 집합입니다. 무리 전체가 넘치는 에너지로 놀이 같은 행동을 합니다. 들깨 버전의 프리매치 허들 경기로 무리 내 들깨들이 모두 동시에 흥분합니다. 그런데 오카광고에서 닌자와 다른 무리를 연구하는 과학자들이 흥미로운 사실을 알아냈습니다. 집합 직전과 도중에 들깨들이 재채기를 하기 시작합니다. 이에 관해 몇 가지 가설이 있는데 믿거나 말거나 한 가지 가설은 이겁니다. 재채기가 일종의 투표라는 거죠.